హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఫ్యాబులస్ హోమ్ క్రియేషన్స్. ఈరోజు నేను మీతో షేర్ చేసుకోబోయే రెసిపీ ఏంటంటే గోంగూర పులావ్. సో ఎప్పుడు చేసుకునే గోంగూర పప్పు చట్నీ లాగా కాకుండా ఇలా ఒక రైస్ ఐటెం ట్రై చేద్దాం. అయితే ఈ గోంగూర పులావ్ని ఎలా ప్రిపేర్ చేసుకోవాలో మీకు ఈ వీడియోలో షేర్ చేయబోతున్నాను. సో ముందుగా స్టవ్ ఆన్ చేసి స్టవ్ మీద ఒక మందపాటి గిన్నె పెట్టేసుకొని ఆ గిన్నె హీట్ అయిన తర్వాత 2 టేబుల్ స్పూన్ ఆయిల్ని యాడ్ చేసుకొని ఆ ఆయిల్ని కూడా హీట్ అవ్వనివ్వాలి. ఈ ఆయిల్ హీట్ అయ్యేంత వరకు మీరు ఫ్లేమ్ని మీడియంలో ఉంచేసుకోండి. గిన్నె హీట్ అయిన తర్వాత ఫ్లేమ్ని మీడియంలో ఉంచుకొని మీరు ఆయిల్ని యాడ్ చేసుకొని ఆయిల్ని హీట్ అవ్వనివ్వాలి. వన్స్ ఈ ఆయిల్ బాగా హీట్ అయిన తర్వాత దీంట్లోకి 4 ఇంగువల్ని యాడ్ చేసుకోవాలి. అలాగనే దాల్చిన చెక్కను కూడా యాడ్ చేసుకోవాలి. అలాగనే 2 బిర్యానీ ఆకులని కూడా యాడ్ చేసుకోవాలి. ఇంకా మీ దగ్గర పలావ్ దినుసులు ఏమన్నా ఉంటే వాటిని కూడా యాడ్ చేసుకోవాలి. షాజీరాని కూడా యాడ్ చేశాను. కొంచెం ఇలాచీ పౌడర్ని కూడా యాడ్ చేశాను. మీ దగ్గర పలావ్ పువ్వు మొగ్గ అట్లాంటివి ఉంటాయి కదా, అవి కూడా ఉంటే అవి కూడా యాడ్ చేసుకోండి. సో ఇవన్నీ కొంచెం బాగా ఫ్రై చేసుకోవాలి. ఇవి బాగా ఫ్రై అవుతాయి అంటే మంచి స్మెల్ వస్తుంటుంది ఇవి ఫ్రై అయినప్పుడు. సో ఇంకా మీ దగ్గర అల్లం వెల్లుల్లి పేస్ట్ ఉంటే అల్లం వెల్లుల్లి పేస్ట్ అయినా యాడ్ చేసుకోవచ్చు. లేకపోతే అల్లం వెల్లుల్లి ఇలా సన్నగా కట్ చేసిన ముక్కలైనా యాడ్ చేసుకోవచ్చు. అలాగనే కొన్ని పచ్చిమిరపకాయలని కూడా సన్నగా కట్ చేసుకున్నవి యాడ్ చేసుకోవాలి. ఇక్కడ నేను క్వాంటిటీ పరంగా చెప్పాలంటే ఒక 10 పచ్చిమిరపకాయలు ఇలా సన్నగా కట్ చేసి పెట్టుకున్నవి యాడ్ చేసుకున్నాను. వీటన్నిటిని బాగా వేయించుకోవాలి. అలాగనే ఇక్కడ నేను ఒక 2 పెద్ద సైజు ఆనియన్స్ని ఇలా సన్నగా పొడవుగా ముక్కలుగా కట్ చేసి పెట్టుకున్నాను. ఇవి కూడా యాడ్ చేసుకున్నాను. వీటన్నిటిని బాగా ఫ్రై చేసుకోవాలి. అలాగనే ఇప్పుడు కొంచెం సాల్ట్ అని కూడా యాడ్ చేసుకోవాలి. ఉల్లిపాయలు కొంచెం తొందరగా మగ్గాలి అంటే ఇలా సాల్ట్ వేస్తే మగ్గుతాయి. ఇలా కలపెట్టుకుంటూ మనము కుక్ చేసుకోవాలి. అలాగనే దీంట్లోకి చిటికెడు పసుపుని కూడా యాడ్ చేసుకొని ఫ్రై చేసుకోవాలి. అలాగే దీంట్లోకి కొంచెం జీలకర్ర పౌడర్ని కూడా యాడ్ చేసుకోవాలి. అవి మొత్తం మిక్స్ అయ్యేలాగా కుక్ చేసుకోవాలి. కలపెట్టుకుంటూ కుక్ చేసుకోవాలి. అలాగనే ఇక్కడ నేను 2 టమాటాలని ఇలా సన్నగా పొడవుగా ముక్కలుగా కట్ చేసి పెట్టుకున్నవి యాడ్ చేసుకోవాలి. ఇప్పుడు ఇక్కడ నేను ఒక కట్ట గోంగూరను తీసుకున్నాను. అవి ఆకుల వరకు తీసుకొని వీటిని బాగా వాష్ చేసుకున్నాను. అవి ఈ గోంగూర ఆకుని ఇక్కడ యాడ్ చేసుకోవాలి. ఈ గోంగూర చాలా ఈజీగా మగ్గిపోతుంది. 5 మినిట్స్లోనే మగ్గిపోతుంది. మనం ఎంత వేసినా కానీ ఇది కొంచెమే అయిపోతుంది మగ్గిన తర్వాత. ఒక్కసారి అలా అనేసి మూత పెట్టేసుకొని మనము ఒక 2 నుంచి 3 నిమిషాల వరకు దీన్ని ఇలా కుక్ చేసుకోవాలి. చూడండి, ఇది బాగా లైట్గా మగ్గింది. ఇంకొంచెం మగ్గితే బాగా ఇంకా వాటర్ వచ్చేస్తుంది మగ్గగానే. ఒకసారి అలా మూత మధ్యలో తీసేసి కలబెట్టేసుకొని మళ్ళీ మూత పెట్టేసుకొని మనము దీన్ని కుక్ చేసుకోవాలి. చూడండి, ఇది వాటర్ వచ్చేసింది కదా, అంటే ఆకుగా బాగా మగ్గింది. ఇప్పుడు దీంట్లోకి మనం తీసుకున్న క్వాంటిటీ రైస్కి ఎసురు యాడ్ చేసుకోవాలి. ఇక్కడ నేను 2 గ్లాసెస్ ఆఫ్ రైస్ తీసుకున్నాను. సో యాక్చువల్గా అన్నం వండుకునేటప్పుడు ఇది ఇక్కడ 5 గ్లాసెస్ ఎసురు సరిపోతుంది. కానీ ఈ పులావ్కి మనం కొంచెం పొడి పొడిగా ఉండాలి కాబట్టి ఇక్కడ నేను ఒక 4.5 గ్లాస్ని యాడ్ చేశాను. చూడండి, ఎసురు బాగా కాగింది. ఇలా ఎసురు బాగా కాగినప్పుడు మాత్రమే మనం నానబెట్టుకున్నటువంటి రైస్ని ఇక్కడ యాడ్ చేసుకోవాలి. ఒక్కసారి అలా రైస్ అంతా కలిసేలాగా కలబెట్టేసుకొని ఇంకా మూత పెట్టేసుకొని మనము కుక్ చేసుకోవాలి.
చూడండి చుట్టూ ఇంకొంచెం వాటర్ ఉంది, అంటే ఇంకొంచెం ఒక 2-3 నిమిషాల వరకు మగ్గితే ఇది గోంగూర పులావ్ అనేది రెడీ అయిపోతుంది. సరే అండి, ఈ గోంగూర పులావు మీరు కూడా ట్రై చేసి మీకు ఎలా వచ్చిందో మాకు తప్పకుండా కామెంట్స్ రూపంలో తెలియజేయండి. మరియు కొత్త వాళ్ళు మా వీడియోని చూస్తున్నట్లే సబ్స్క్రైబ్ చేయడం అస్సలు మర్చిపోవద్దు. చూడండి ఆ వాటర్ అంతా కూడా ఇంకిపోయింది. సో గోంగూర పులావ్ రెడీ అయిపోయింది. మా వీడియోస్ కన్నా మీకు నచ్చిన